旷野里好多袋鼠集体奔逃，跑慢了或是跑错方向就可能送命。动物奔逃，农场主人也开着拖车车里马匹等牲口，因为森林大火正逼近中。澳洲目前笼罩在圣婴现象的气候形态，草地都枯黄了，天干物燥，一道闪电或是一根烟蒂就可能星火燎原。周日，丹南维多利亚省就窜出了15场以上的大火，迫使当局出动1000名消防队员、50多架次的消防直升机，务求在火势四处蔓延之前掌握先机，控制火势。We will provide whatever support is requested from Victoria. These are difficult times, and I say to people, listen to the advice of the authorities. 消防队爬上民宅屋顶浇水降温，阻止火势蔓延。目前已知维多利亚省已有2000多位居民紧急撤离，有6栋民房和农场被焚毁，还有不少牲口被烧死。It's already done that. I've just taken my bike into Beaufort, but it doesn't look too good in Beaufort either. 当地气象单位表示，圣婴现象伴随着极端高温、热带气旋、野火、干旱等现象，预估28、29号还会出现极端高温，使火势更难收拾，因此当局建议民众尽早撤离。华视新闻综合报道。想要抢先掌握最及时的国际新闻资讯吗？赶快订阅、按赞、开启小铃铛，锁定52华视国际特区 YouTube 频道。